กุยจ่อฟ้าอ่องยิมรับประกาศมันโตใครจำนาการในเจ็บที่สำนักกาให้ดาวิติกาชุนเตอร์มีตวีเชียดมีตวีอันตรายเชียดกาเป็นกระไดลูกคือสมพรสมเชิงMerci, Monsieur le Président. Monsieur Panchen, je vais reformuler ma question. Est-ce que vous serez d'accord avec moi pour dire que, compte tenu des enseignements que vous avez reçus, être un chef et profiter de sa position pour avoir des relations avec des femmes était considéré comme une inconduite morale ? ដោយសារខ្លួនជាមេអញ្ចឹងយកអំណាចខ្លួនជាមេនេះដើម្បីប្រព្រឹត្តនៃកំហុសសិលធម៌មកសំមេត្តាសួរម្ដងទៀតមើលមេអីណាខុសសិលធម៌មិនណា Bon la troisième fois sera peut-être la bonne comme ta lucky by ni chi luck law Est-ce que vous êtes d'accord avec moi pour dire que il était interdit d'utiliser sa position de chef ou une position de pouvoir pour forcer des femmes à avoir des relations intimes avec soi Est-ce que vous êtes d'accord avec ça Et est-ce que dans le cadredes formations ou des discussions et des réunions que vous avez pu avoir dans le cadre de vos différentes fonctions, c'était des sujets qui étaient abordés la nécessité d'avoir une bonne conduite morale lorsqu'on avait une position de chef. กรุ๊ปเมย์ยังไงหน้ากรองกรุ๊ปหน้าเหลือเพื่อแต่กรุ๊ปเพื่อชราอย่างไงMoi, ma question était un petit peu plus précise. C'était lorsqu'on avait une position de chef comme chef de commune. Est-ce qu'il est exact que vous deviez avoir une bonne conduite morale et ne pas utiliser votre position pour faire pression sur des personnes subalternes, notamment pour avoir des relations intimes ? Vous avez évoqué à plusieurs reprises au cours de votre interrogatoire Seysen, et j'ai compris que vous avez rencontré Seysen dans votre commune, que c'était un jeune garçon dont vous aviez pitié et que vous avez aidé. En revanche, et c'est ma question, je n'ai pas compris où exactement vous l'avez rencontré, à savoir au moment où vous l'avez rencontré, est-ce qu'il était détenu à Kring Tachan ou est-ce qu'il était juste un voisin ? គេប្រាប់ថាសែនហ្នឹងកុមារយុធាហ្នឹងគេយកមកដាក់ទុកនៅកន្លែងឃុំឃាំងហ្នឹងហើយខ្ញុំឃើញខ្ញុំសុំដូចបានជំរាបកន្លងមកហើយអញ្ចឹងសុំមេគេប្រមាណអ្នកហ្នឹងណាពួកវាទៅតូចពេកអត់ដឹងអីការណានោះជាប់យូរទៅខ្លាចថាវាស្គមស្គាំងវាគ្រោះថ្នាក់ដល់អាយុជីវិតអីខ្ញុំនិយាយមែនបាទខ្ញុំសុំមែនEt quand vous dites que c'était lorsque vous êtes rentré dans votre commune à vélo, c'était après le 17 avril 1975 ? ពេលដែលសែនជាប់ហ្នឹងមិនមែន75ទេបាទ
ปัญญามันจำเป็นประกอบท่าเป็นอาเจียเลยอับันบางใหญ่ปีชั้นมันเหมือนเจ็ดพระรามเต๋อแต่ยังบ่จูบนั่งDonc on est d'accord que c'était avant. Jung que da jung srop ni hai tha lok mau mun chnam 75. Ba. Et après 79, après 79, est-ce que vous l'avez revu? 79 ta lok khlop ban chuop kwat che thmey lang veng te.จูบปีนาเนี่ยจูบแซนเนี่ยจูบปีนาเนี่ย oui c'est ça บ้านน้องไอจูบแซนนั่งบ้านแซนนี่การยมตะนอนลงแหวนให้การบุญร้อยเวียโรซีอาเชอร์เบื่อเมียนอาณาอาชื่ออาไอ้นั้นคณีปีเนี้ยตอนหลงแหวนยมจูลอยอาชื่อทึบแต่พวกยมสกอลอยู่คอยเมนบ้านจูบยึกได้แต่นอมลูกสเพริตเต่าสัมเพียเต่าไอ้ก็แซนเต่ามาเมนทำได้จูบไอ้จูบยึกมันเมนจูบนกน้องไกลได้อากำบังนู้ดJe voudrais maintenant parler de Pechim que vous évoquez dans vos interrogatoires devant les juges d'instruction. Et je voudrais vous demander des précisions par rapport à ce que vous avez indiqué dans ces interrogatoires. Première question. Dans votre interrogatoire E3/72, à votre réponse 62, je lis la question. Que faisait Chim à ce moment-là? Et vous répondez. Chim était chef de district. Pierre travaillait dans le comité du district en dessous de Chim.Il était en charge de la sécurité. Chim ne connaissait pas bien le centre de Kreng Tachan et il est parti du district en 1976. Fin de citation. Est-ce que vous pouvez expliquer à la Chambre ce que vous entendez quand vous dites « Chim ne connaissait pas bien le centre de Kreng Tachan » Qu'est-ce que ça veut dire ? นึกย้อมดังตามสมัยบ่อจิ๋มนึงพอกอดเธอสลบโดยย้อมจิ๋มเรียบจังคือเธอสลบแมนป่าไอ้ปันปีมุนแมนกอดเลขาดิมูเงียวเลขาปันเงียวนึงสลับนอสมอลพูนตะแก้วบานตะจิ๋มในรองนึงแล้วเธอเลขาไอ้เจ็ดสับผมวยนึงจิ๋มแม่นาคุมตรามเกาะอันสระตรามเกาะเต้ตนาวกาวซูจำการดูมาริยะคล้ายตนาวกาวซูโบเปียหาวกาวซูจุบเปลี่ยนเจียงแต่ตินหนึ่งไกลมีหมดโดยฉะนั้นปัญหานี้ยำบานจำเรียบตำนาเรื่องนั้นคือเปิดเจียงแม่ยำเย่เจียงแม่Ma question était, je vous remercie de ces précisions, je vais revenir, mais ma question elle était plus précise. Qu'est-ce qui vous fait dire que Chim ne connaissait pas bien le centre de Kreng Tachan ? Pourquoi est-ce que vous dites ça ? Ça veut dire quoi, ne connaissait pas bien ? Vous ne savez pas comment ça s'en fonctionnait ? Est-ce que vous pouvez être plus précis ? ก็เย่น้องการประชุมสรกไอ้นั่งกอดทากอดอดได้กอดปัญกาเปิดคื
การกรุบกรองตัวบอสรบนูเลมตีดังไอ้ขันดักอ้อยกี้จมนูมุกปัญกาเป็ดคือขนมขณะกรรมกาบอสรบนั้นเท่าดังลือดังออกเนี่ยขันดักละแต่หาจะจับจิตดัดเจาะแสดงคลาสมันจับจิตดัดเจาะแสดงไอ้ดมนาเรื่องคือใส่เรื่องดังอ้อสรบเท่าดังกรอบขันเท่าดังเบี้ยมันคอไอ้ปีเกลี่ยคอนเลยไอ้มาซ้อมจำเรียบจังเราก็ตามโรงเรียนศาสตร์สู่มอมันก็ donc c'est parce que Chim vous a dit qu'il ne savait pas qu'il ne connaissait pas le centre que vous avez indiqué cela c'est par rapport au propos qu'il vous a tenu lors de cette réunion c'est ça ได้ทิพย์ได้โยงเธอนั่งเปียสมัยว่าจำคนไอ้กอดบ้านยี่ที่ยังไม่ได้บาดเบนEt est-ce que vous vous rappelez quand s'est tenue cette réunion? Est-ce que c'était en 75 ou en 76 avant son départ? Bà xong chim riep ta tiếc cứ tha pê lê khnyom tơ tuol ka pachum ka ai ruom chmuoy srok 105 srok tram ko nung cứ 74 tơ khnyom ot banจะรวมประชุมจิมวยได้บอกยังประชุมจิมวยนั่งบอสแซดกัดพลุกขังสลบกับปวงสปืนนู่นได้บาทโดยฉะนั้นได้ยิ่งแย่การประชุมมวยสลบตามเกาะนั่งก็อดอันนี้ตำแหน่งตำนองคณะบาลได้จะไปจัดบวชเต้าคำเรียนภูมิคมจิมนอสลบเอฟเซนตันุตามแซดยิ่งการจัดตังบาทEt si je comprends votre déposition, c'est en 76 que Chim est parti. Vous me dites qu'il est parti dans une plantation d'EVA. Est-ce que c'est la même plantation d'EVA dans laquelle vous avez travaillé par la suite? គាត់ទៅចំការកស៊ូជប់ខកកលែងគ្នាបាទA la réponse 63 de ce même interrogatoire, vous indiquez que c'est Kit qui a remplacé Chim. Est-ce que Kit est resté à la tête du district jusqu'en 1979, jusqu'à l'arrivée des Vietnamiens ? ឡើងក្រោយពេជ្រជំប៉ុន្តែខ្ញុំដឹងតែឡើងទេអែរហូតដល់រយៈកាលណាកាលណាខ្ញុំអត់ដឹងទេប៉ុន្តែដល់ពេលគាត់ស្លាប់ខ្ញុំដឹងពេលរត់ពេលលូនភ័យខ្លាចចេញពីស្រុកពីភូមិគាត់ស្លាប់គ្រោះថ្នាក់អីឬគេនិយាយខ្ញុំដឹងតាមហ្នឹងបាទDonc vous ne savez pas s'il a remplacé son frère immédiatement après le départ de Chim? ពេលគេទៅគេអីគេពួកខុំពួកអីកម្មាបាលគេប្រើខ្ញុំឲ្យកាប់ដងឲ្យគិតនឹងហូបផងបានខ្ញុំដឹងថាគេឡើងចំនួនពេជ្រជំហើយក្រោយមកបាន77បានខ្ញុំទៅកៅស៊ូដែរប៉ិនខ្ញុំទៅនៅធ្វើស្វាយមីបាទនេះជារឿងពិតណាបាទEt est-ce que vous connaissez Tassan? Alors, c'est quoi Tassan? Tassan, Tassan.
Ce serait un SAN qui aurait occupé une fonction dans la région, soit au district, soit dans une commune. Est-ce que ça vous dit quelque chose ? Je reviens toujours à Chim. Dans votre déclaration, votre interrogatoire de E3-5522, à la réponse 47, voilà ce que vous dites. Comme moi, Tachim n'avait aucune chance d'obtenir un poste de responsabilité parce qu'il était enseignant, ancien fonctionnaire, ce qui voulait dire qu'il ne faisait pas totalement confiance à la révolution. Fin de citation. Quand vous dites « n'avait aucune chance d'obtenir un poste de responsabilité », est-ce que responsable de district, ce n'était pas un poste de responsabilité ? ចឹងលោកចង់និយាយថាកណៈតំណែងជាកណៈស្រុកនេះមិនមែនជាកំណែតំណែងទទួលខុសត្រូវឬក៏យ៉ាងម៉េចខ្ញុំចង់និយាយពីការទុកចិត្តរបស់បដិវត្តអ្នកដែលមាននិន្នាការចាស់កន្លងហើយពុទ្ធជិមជាអតីតគ្រូបង្រៀនបាទខ្ញុំគេចាត់តាំងថាជាអនុធនសិស្សអីយ៉ាងដល់ផ្លប់បួសខាងសាសនាយ៉ាងដល់ដូច្នេះគេប្រើគេមិនអត់ប្រើសោះទេប៉ុន្តែឲ្យថាយកជាមុខជាមាត់ការងារធំដុំទុកជាដៃស្ដាំរបស់គេសម្រាប់បដិវត្តគឺថាវាគេអត់យកជាប្រមាណទេប្រើការងារណាដែលស្រាលដែលធូរដែលមិនសមចំនួនដែលយើងធ្វើកើតជាជួររស់ជាធូរស្រែអីបើទុកថាជិមនឹងក្នុងឋានៈជាស្រុកប៉ុន្តែក៏មិនបានគិតទំនុកទុកចិត្តអីខ្ញុំចង់និយាយអញ្ចឹងបាទEst-ce que, de votre réponse, je comprends que pour vous aussi c'était la même chose ? Est-ce que c'est bien le cas ? ដូចគ្នាថងជាពាក់រឿងចាស់ Et ce sera mon dernier point. Du coup, lorsque vous évoquez Pis qui était responsable de Kreng Tachan, est-ce que vous pouvez m'indiquer à quel moment il a commencé à travailler à Kreng Tachan ? Quand est-ce qu'il a pris en charge le centre ? Vous avez dit qu'il était resté jusqu'en 79, mais je n'ai pas compris à quel moment il avait commencé. នៅពេលណានៅពេលដែលពេលគេដកខ្ញុំចេញទៅខ្ញុំកាលនោះមិនទីឃុំក្រាំងទេនៅរបស់ភូឃុំដល់គេយកពីឃុំទៅគេចូលនៅកាន់កាប់រហូតគេយកមនុស្សយកអីទៅដាក់ប្រើការងារគេខាងហ្នឹងគេនៅកាន់កាប់រហូតចាត់តាំងកម្លាំងគេរបស់គេខាងផ្នែកស្រុកទាំងអស់ទោះបីយុវជនក៏យុវជនស្រុកមានច្បុះដូចមួយក្នុងហ្នឹងក៏យុវជនស្រុកពីហ្នឹងមករហូតតាំងពីចូលទៅស្រុកទៅគឺនៅការកាប់ក្តាប់ផ្ទាល់ខ្លួនគេរហូតអត់មាននរណាហ៊ានសិតលូកដៃទេMa question était de savoir quand Pi a pris ses fonctions au centre de Kreng Tachan. En quelle année, si vous le savez ? Dans le
ปรยอปิคมMais nous sommes d'accord que Chim, que vous avez indiqué, qui vous avez indiqué, n'était pas, n'avait pas la confiance de la révolution, n'avait pas de supervision sur Kheng Tat Cham. Est-ce que c'est ça que ça veut dire? ไอ้ครังประจันเวรื่องเซ็งปัญญาพี่การทำลังสั่งเงี้ยไอ้ต่อตัวเตี้ยนู้นพอเชื่อมึงต่อตัวเตี้ยนู้นพอการจำนอนนู้นกี่รื้อสเพียรื้อไอ้ต่อที่บาทกำรูงบอกกี้ยังส้มจำเรียบยังได้คือมันอ่อยเนี่ยได้จีเปียนั่งเมียนในตีทมึงคือกี่เป็นหนึ่งประวัติรู้เรื่องราวกันลองหอยอดีตกาลยังจังเยอะสมดาวเชียงดิเป็นสมดาวกลางตะจันเนี่ยพอกลางตะจันไปขอบคันบ่อศพตังอ้อยตุบใบเนี่ยเชียนเชียงมอเนี่ยมันเชียนเชียงมอก็กาดังลือกำลังโจลกำลังเชงอย่างนายอย่างนานนกเมียนสอดเลยนั่นพวกกระดับไอ้ในถ้ากระดับคือถ้าอ้อยดังสอบกรุบใบอย่างกระดับกรุบกรองอาเนี่ยเย็บหนังสมจุ่มเดียบ Et quand vous parlez de ceux qui contrôlaient le centre, vous parlez de Pi, de Han et de Duc. Vous parlez également de Chim. บาประมาณเนี้ยตัวละประมาณเนี้ยประหยอดยังจังเย่จิมเรียบจูนยังบาปัญจเพียรกัยจีกางเงี้ยดังยวลครุปปัญหาดังอ๋อคือเท่าดังดังอ๋อคือเนี้ยปู่คือบาจังจิมเรียบ Merci Monsieur le Président, je n'ai pas d'autres questions, c'est moi. ลูกเทียนขยมอ๋อสมนุ้ยลูกเทียนสมอ๋อคุณคุณหลบหายเช่นยมเมียนปีใบสำนัวจังส่วนโลกบัจเจอบ้าตีมวยคือโลกบานชลายตอบแต่นังสำนัวรบเมตวีมนไปมนุโลกชลายท้าโลกมันได้บานคืนแต่มกเตอร์ปีนเด็ดมือมันตีจนสักครั้งแต่จันตีกาได้โลกชลายดูชนะตาลูกชายนั้นในขนมลองปีลแต่ลูกในเถื่อกาในที่ในขนมคณะกรรมการคุ้มกู้มุนชนำมาปอนมุนได้ชัดตะพรำหรือก็ลูกในยีนั้นคือบานไอทารวมแตงในขนมลองปีลระบบการปฏิบัติยึดปฏิดอมเปิลเมษาชัดตะพรำโทรดองไงที่ผมมวยแม่กระไรจะตำบลพองได้ได้ทาลูกอาอังทามันได้เคยแต่มกเตอร์ปินเดมือลกลางตะจันนุสอบกรบลูกเทียนสอบฉลายจูนคือทาย่อมดีเย่นี่ดีเย่บุญเจ็ดสิบพรำบาทแต่ขย่อมนกนองคมแต่ขย่อมเตอร์จูนคณะกรรมการจูนปีคล้วนมันได้ดังยลธาตมกเตากลายนู่นเองถูกใบพยมบันจิตดัดไอ้กระด้อยบันพยมยลดังบานตอนพยมธาอย่างนี้บ่าเอาคนให้ชิบะลอยให้มวยเทียดการไปปรึกมิ้งลงมิตรวีการไปกระไดมิตรวีเชียดการไปกระไดลงหนุนชี้บานส่วนลงธาตาสะใสในขนมปีในลงทวีการในขนมระบบการปฏิเทปไตตาลงเมียนได้ขนมเนียมจีเนตดังนอมันเนี่ยตาเมียนได้ตัดตัวกาบัญชีดักนวมปิชนะเลือธาตรกำจัดจนเจียดเวียดนามหรือจามหรือก็กรรมปิเชียกรมไอเตตั้งปีกาดักนอนระบบโลกมริยะขนงระบบกรรมปิเชียเทปไตนี่
ลูกมันชลายทาปัญหาหนึ่งคือการยุดดังตามกับสอบสายเมียนมันอดตีปนแต่ตัวคลุ้นมันมาอันวัดไอตีปลุกเมียนปุ่นหนึ่งหนึ่งหนึ่งกันไล่เราบักลุ้นแต่กับสอบสายนี่เชี่ยตุ่ยเอาเนี่ยทัวการเงียดังคือเมียนจำนวนอย่างนี้ไอ้นี่เชี่ยจำนวนเราบักลุกยมยุลยังตรมตรตีว่าเราเทียนยวนเราไว้ล่ะยวนเราโนปตอนั่งจังดังเจตีจังดังท่าตามพอดมีนได้ลูกดังนั่งดังตามกาบสอบสายนั่งตามสูบายไอ้คลาได้ลูกดังนั่งกาบสอบสายกาประชุมรวมภูมิรวมกรมรวมคมไอ้นั่งว่าสับสายปอดเมียนนั่งเมียนแหละกำบังไอ้ออดให้โลกดังที่ท่านน่าจะเนี่ยสับสายในโยบายนุ่งคุณนโยบายเปียปอนดังจนจิตชามจนจิตเวียดนามหรือกัมพูชากราวนุ่งกาบีโลกได้ทาโจลไปจมโลกจำชั่วโมงนี้ในโลกดับเป็นนี้โลกจองจำได้ทีจำเป็นมนุษย์นั่งบานอ่อนหายว่าครับแต่ก็การดับบานดับดังแต่สมุปนั้นนู่นอันเมียนไอ้เหน่าพองเนน่าแกอาจจะปรับบานตีปรับองค์ยุทธบานตีชั่วโมงไอ้ให้มีมงเงียถือไอ้การน้องเลขาสระมุ่งเยือตะบงเกในกาบสอบสายอัมพีกาคุณยูบายประชังหนึ่งชนเชียร์จามเวียดนามให้หนึ่งกัมพูชากราวไม่เมียนการเลือกลังยักยอบเด้ขณะสระยังบานตัวลือจะมาดองอัดบานลือยักยอบพอบ่าออกกุนมาสำนักกาทางไหนนี่ดาวเปลสำระเฮยลูกมีนกาสมเชิดลูกมีจะมีกงสมอนบาลูกเทียนสมอาณาญาตสูเตะโตนึงสมนุลูกเทียนเลือกบันไม้นี้ยมจังสูสะใสบันโตบ่าสมเชิดบ่าบางช่างไอ้โลกชลายบัญเจไอ้บานฉบับอัมพีกาประชุมได้โลกบานเลือกทาเปียปอนตัวหนึ่งนโยบายจะตัวหนึ่งจุนจีดเวียดนามหรือก็จุนจีดจามจิมจ้อยโลกบัญเจทาตานโยบายนู้บางฮันปีเพียบสอบหรืออ้างประชังตัวหนึ่งจุนจีดเวียดนามหนึ่งจุนจีดจามหรือมวยก่ออ่ามวยนาสมลูกไปเจอใช่ไหมปัจจัยงานนี้ที่ยมฉลายบานถ้าทำเรียได้คือถ้าจมเร็วในกาสอบเพิ่มจมเร็วในกาไอ้อย่างนั้นมันดังได้ปนกาบสายคือกีบสายระเบียบอย่างนี้เอาไอ้เนี่ยขังกรอมต้องทบตามกี่บาทบาทสมนัวบอกยมสุธาตาจีนในโยบายไอ้สับจุนจีดจามนึงเวียดนามหรือมือเมียนใต้เวียดนามตีสมลูกบัญชีไอ้บ้านฉบับจังหวัดนิมุยสันบ้านย่อมบ้านลือบ้านลือใต้เวียดนามตีบ้านสมบุญตาลูกลือไปนั่งลือสมดาวตุลือกองตัวเวียดนามรัฐาภิบาลเวียดนามหรือก็สอบตะลือชนจีนเวียดนามจีตูเตอร์ปัญหาปอดจำบกวลจีชนจีนเวียดนามหรือปอดจำบกวลจีกองทัพหรืออย่างนั้นก็อัดบานดังมาอัดฉบับแอฉบับครั้งรัฐา
อ้อยประชังอ้อยตำนานั้นคือสบายอย่างลูกไอ้เป็นเจ้าบ้านเตท่าหนูไปเดินลูกลือนั้นต้องชั่งน้ำหน้าได้การลือนี่นอกน้องชนามจัดสปรามก็ลือปีบนชนามจัดสปรามก็ลือผัวของการกำหนดโดยยมอันชลาจมเรียบจูนอังจมดงจมเรียหรือก็สังเกตการปวิญสังเกตการทางขมังระบบปะระบบเมียนประมาณนักยมมันจมเรียบทางC I A K C B ขมายกระหอมขมายสอสอคือคือสันดาวทายวนนั่นไงในบ่เกจังบันทาอากาประกาศนี่มันเหมือนจะประกาศได้คือคือประกาศอยู่ได้หายไปแอชบาได้ยังไม่ยับไปมีเยอะคือฉันนำเจ็ดสปรามนั่นไงเหมือนท่าจะสกตรามเกาะได้ก็เลยยังพลาดเอาง่ายนั่นก็ลือสู้จังปัญหาอัดได้บานจูบบานอันบวชไอ้จมูกหนังเปียกคือได้นอมหนังเทบานสมโลกบัญเจบันทามแต่งม้าทาขมายซ้อให้โลกเมียนในทาจีหยวนโลกบานตัวตัวปอนเมียนดังปีนาม้าโลกดังดอยระเบียบนั้นแต่ทาขมายซ้อคือสมดาวตะเลยหยวนไอ้กระซาก็อบรมให้กิจใจมอกิปรับประโยชน์จังไอ้ข้างขยมเป็นโยลปัญหาไอ้จราบาทอัดดังทำไม่ทองลูกเป็นเจ้าทักเกออบรมนั่งเกนั่งสมดาวตื่นเนี่ยนะมาซ่อมจมเรียบต่อที่คือสนะเลยข้างองกาข้างนี่นั่งบาทเมียนนากราวเป็นนั่งได้เด็กยำเย่ทักกีทักไอ้นั่งบาทสำหรับเจสไลจุ่มจังไอ้ลูกบัญชีไอ้ฉบับมาถ้าสนะเลยบอกลูกนั่งเจียคุ้มเจียพุ้มนี่พวกจุ่มจังไอ้ลูกนี่ไอ้จำตื่นเลยบุกกลบบอสันจะบุกกลสลับหายกระดอยก็ไอ้ลูกแผลชั่วหายนั่งตัวอินทีมามาเขยมเอาคางสอบสามก็เขยมลือปีเหนียวยมโตคางกระปวงสปื้อเขยมลือปีปวงสปื้อแนบเซิงทางสอบทางขาดบอกกี่ประชุมกี่เลือกหลังกี่เยี่ยเขยมจังสู้ไอ้โลกบัญชีมาดองเตี้ยทาโลกไอ้บัญชีบ้านอัมพีนโยบายระบบขมายกระหอมการปีสมัยนุ่งแต่เตะตรงตัวนึงเวียดนามนี่ท่าตาเก็บในเย่สมดาวตัวเลือกองตัวตัวเลือกนโยบายจีท้องหรือมวยก็ตัวเลือกจีเละขณะประจีประหลอดสามัญลูกไอ้ทุกการบันใจบานเต้ตัวเลือกการในเย่พัดดาวสมดาวตัวเลือกท่าจีกรมหน้าจีกรมนโยบายหรือกรมประจีประหลอดสมนุนนี้ได้เจอสุริเฮยรูมิตวีสมนุนจรอมได้สะใสไม่ฉลอยตอบดีลูกประเทียนโดยสารสะใสกอดอดบานฉลอยบัญเจาะอดบานจบ้ากอดทางกอดอดเสยโยจบ้าจังยมจังสู่บัญเจาะอดจบ้าบันไทม์เตี้ยตือเปียทางประชิดชนเปียทางนโยบายหนึ่งกรมกองตอบนี่บ้าสาธิตไม่ฉลาดตอบดิสมรู้ชรมได้บ่าเข้มจังสู้สมรู้ลงมือเตี้ยการผิดประมงเข้มบานลือโลกมีนประสาอัมพีโกนทอระบอบโลกมาเนี่ยเจริญหายจุนจีนเวียดนามเข้มจังสู้โลกท่าตาในปีได้โลกบานตะตูนโยบายแบบแบบท่าอ้อยสอบเพิ่มหรือก็โยธาเวียดนามจะขมังเนาะโลกโยอย่างไม่ได้จมพัวโกนทอระบบโลกนี้
บาร์ยมซอมจิมเรียบใจจิปีที่ฉบับในการในน้อมคือออยสอบจังปันไอตุสนะบกกลขยมคือเมียนมนุสเจตนาอันัดโกนขมิงกุมเปรียบอกขยมมันตะตูลโยจันจำขมิงนะนะคราวปีขยมโยตะตูลจำเถอะมนุนังเถาสลับบัดบ้องอายุชีวิตโดยให้ขยมเจ็ดเมียนมนุสุดท้อขยมโยจันจำเถาให้จำเบอร์คือริกวนคือทายอย่างนาย่อมหนึ่งดอสลายไปหาแถมทีนี้ก็อดเคยเมียนไอ้สงัดต้องบานสกสารโรเรียนเมียนจีเวทและโฮดเมียนครูสาโกนดอลประบูนเนี่ยนกไข่ตะแก้วลูกจังดังสัวบาสมอกุลปีประมัยโลกบัญชีพองได้อมปีการประพฤติระบบบัญชีบรอดในขนมภูมิระบบโลกจมพัวโกนระบบโลกได้โลกบานบัญชีท่าปุ่มเมียนการสอบเพิ่มจมพัวโกนสตรีจึงจำระบบโลกเตจากยมจังสู่บัญชีธาเจ้าชมพูกรรมาภิบาลหรือก็ถนัดดังนอมในขนมภูมิในขนมคมระบบโลนุโยอย่างไม่ได้ชมพูกายยุคจนจิตเวียดนามมาเนี่ยมาทัวร์จีโกนจึงจำระบบโลนี้บ้านยมอันจมเรียบใหม่หมิงก็โดยเจ้าจมเรียบหายได้คือธาปีมาจะทานมหาชนจิวตูเจียสัตยานมัดจอดมาลือขยมทาจึงจำโกนยูนทาไอ้อดได้ลือหรือมุ้ยคือยินเยียสงัดก็มันดังนังอดเมียนลือทาไอ้บ้านกวงวงหล่อโหดอลเชนีโรนเอาสอบทั้งไงให้ยูนได้มอจิมุ้ยนังเมียนครัวซาปะได้พองนังอดเมียนโกนนังเอาโรนเอาปัจจุบันสอบทั้งไงปะได้สลับจินะกาดเดย์นังยายนั่งกันจ่าได้หายนั่งรอนเอาขนมคมต่างมูนั่งก็ขมิ้นหนาๆริกวนไอ้ยูนซอดยายอัดกระบาดเด้มานั่งเจ้าสดายจังจังดังมันเด็ดเดือดบ้าสมองคนลูกเทียนขีมอ้อสมดุลสมองคนลูกสะใสบ้าบ้าสัมมาการเราทำไมนี่เราไปชมกับพระให้เอาอย่างไรประกาศพระอ่ะก็จำนายกาสัมมาการสำหรับงานดีตรมนี้สามนาการเลือกแต่บรรทออทเวนในรัสเซียไงอังกฤษที่ใบใครมีเนียชนะปีปอนด์ดับพรำจับดาวไปทเวนในมองมุ้ยหนึ่งสามเติมในตีรัสเซียสามนาการในไงนู่อังยมเรนึงเพื่อสามนาการสำหรับตะไคร้กรรมสะใสเดมินฮาสเนียมปีทีซีเดบิวต์ผมใบร้อยสายสมบุพเพลส่งเพื่อกีจีบหนึ่งเจริญโจร่วมตามเปรียบเทียบในบางกำหนดนี้อังยมเรส่งออกก้นจุพนลูกพันเชนในบางจำนายเปรียบเทียบดำเนียนดำไลมกราตะไคกรรมในจุฬมกองจิมเร่ขนมถนัดเชื้อสะใสขนมยาปีลมวยไงกันละกลองมันนี่สะไคกรรมมาลูกหนึ่งอาจจะรู้มันเพี้ยกระเตี้ยนของกาสไฟดอกกาพดนองเรือกระไดนี่กาปราตะไคกรรมมาลูกบ้านนอนตีมันจับเฮยวัดตะเมียนมาลูกหนึ่งอบตกอนี่เลยมีเพียบจำใบเจ็ดเฮยลูกไอเบอร์ตะลบตะกันตีลมนื้อท่านหรือก็โกดังนั้นได้ลูกมีบำนองจังเตอร์วิมานเฮยส่งทัวร์ลูกทัวร์ดำนาตะลบตะวิ่งประกอบได้ตะบัดตะเพียบไอ้ก็ส่งบอกคนมาได้ดอลมีตุบีปรึกษาสะใสไอ้มันเตรียมบาตรลากาตลอดโรยจมวยหนึ่งบกเล็กในองค์เพียบกองเพียสะใสหนึ่งในจมนี้ของการจูนลูกพันเชนเบอร์ตลบตะกันตีลมเนื้อทานบกกดหรือก็โกดังนาได้กดมีบำนองจังเตอร์บานเฮยประกอบอ้อยอันดุเรียมตีคงแข็งนอมคลุนจนจับจอดตั้งปีรูปยกเคือนสมพรหนึ่งลูกนวลเชี่ยตลบตะกันตีคงแข็งในอวตกรเป็นเจ้าหนึ่งประกอบอ้อยรวมคลุนกอดตลบมาโจรวมสามนาคาวิ่งในตีนี้ในไงตีไงเกียร์ตีใบใครมีนี้ในชั้นนำปีปอนด์ดับบ้าพรำไอ้บานมนมองมวยหนึ่งสามสิบนาทีรัสเซียสมระเจ้า